యుద్ధమాదాస్య కించిదుత్తాయ యుద్ధ ప్రక్షేపణ ముహూర్త సపుడియాలి యుద్ధ ప్రక్షేపణ ముహూర్త ముహూర్తోస్తు యుద్ధ ప్రక్షేపణ ముహూర్త ముహూర్తోస్తు యుద్ధ ప్రక్షేపణ ముహూర్త ముహూర్తోస్తు. అనంతం జుహేత్ उत्तर पूर्वार्धदेशे दक्षिण पूर्वार्धदेशे ओम गणानान्त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमो ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोतभिस्सेन साधनः स्वाहा महागणाधिपतये नमः। उदसुक्षुभस्थिर्या चरुमध्ये तिरवदाय वरवर्ध सर्वजनन्मे विषमानय स्वाहा स्वाहा महागणाधिपतये नमः लक्ष्मी गणपतये नमः। पुनः सुक्षुभस्थिर्या चरुमध्ये तिरवदाय ओम गौरी विमाय कल्याणि दक्षज्ञेकपते त्रिपते साचतुष्पते अष्टापदे नवपदे बभूषे सहस्राक्षरा परमे व्योमन् स्वाहा महागौर्यै नमः। पुनः सुक्षुभस्थिर्या चरुमध्ये तिरवदाय ओम श्रीं राम रामाय स्वाहा रामाय नमः। पुनः सुक्षुभस्थिर्या चरुमध्ये तिरवदाय नाहविप्रच्छ विहारयति మొత్తం హోమంలో ఏమేమి తెలుసుకోరో మొత్తం సామాన్లు దానిలో పెట్టాలి. ఇప్పుడు ఏమేమి వేస్తారో ఆ సూక్ష్మంలో ఏమేస్తారో అవి మాత్రమే వేయాలి. అలా ప్రతిది రావాలి. హోమగుండంలో ఏమేమి అవి చేస్తారో ఆ మొత్తంలో అది రావాలి. వచ్చేసినాయా? అటుకులు బెల్లం వచ్చిందా? అలా నాభిప్రచ్ఛ విహారయతి. మంచిగా గణపతికి నమస్కారం చేసుకోండి. ఓం గణ ఇగో మూడేళ్లతోటే వేయాలి. ఎప్పుడు వేసిన ఇదిగో నంది కొమ్ములు లెక్క ఉండాలి. నంది కొమ్ములు లెక్క ఉండాలి. ఏళ్ళు నంది కొమ్ములు లెక్క ఉండాలి. మూడేళ్లతోటే వేయాలి. అవిస్సు ఈ పని ఇంట్లో ఎంత వస్తుందో అంతే వేయాలి. ఓం గణానాన్త్వా గణపతిగుం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పతాన శృण्वन्नोतभिस्సేన సాధనః స్వాహా మహాగణాధిపతయే నమః. ఓం గణానాన్త్వా గణపతిగుం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పతాన శృण्వन्नोतभिस्సేన సాధనః స్వాహా మహాగణాధిపతయే నమః. ఓం గణానాన్త్వా గణపతిగుం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పతాన శృण्వन्नोतभिस्సేన సాధనః స్వాహా మహాగణాధిపతయే నమః. ఓం గణానాన్త్వా గణపతిగుం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పతాన శృण्వन्नోతభిస్సేన సాధనః స్వాహా మహాగణాధిపతయే నమః. ఓం గణానాన్త్వా గణపతిగుం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పతాన శృण्వन्నోతభిస్సేన సాధనః స్వాహా మహాగణాధిపతయే నమః. ఓం గణానాన్త్వా గణపతిగుం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పతాన శృण्వन्నోతభిస్సేన సాధనః స్వాహా మహాగణాధిపతయే నమః. ఓం గణానాన్త్వా గణపతిగుం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పతాన శృण्వन्నోతభిస్సేన సాధనః స్వాహా మహాగణాధిపతయే నమః. ఓం గణానాన్త్వా గణపతిగుం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పతాన శృण्వन्నోతభిస్సేన సాధనః స్వాహా మహాగణాధిపతయే నమః. ఓం గణానాన్త్వా గణపతిగుం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పతాన శృण्వन्నోతభిస్సేన సాధనః స్వాహా.